നാമത്തിൽ മഹിമ ഉണ്ടാവുന്നതാകാം. ഗ്ലോറി ബി ടു ദ ഹോളി നെയിം ഓഫ് ദ ലോർഡ്. ദൈവനെ ഒക്കെ പരിശുദ്ധ നാമമുക്ക് മഹിമ കലുകുന്നു. നാം അനുഭവിച്ചുകൊണ്ടിരിക്കുന്ന ദൈവസമൂഹത്തിനായി ഞാൻ കർത്തർക്ക് സ്തോത്രം ചൊല്ലുകയാണ്. ഐ പ്രൈസ് ഗോഡ് ഫോർ ദ പ്രസൻസ് ഓഫ് ഗോഡ് ദാറ്റ് വി ആർ ഓൾ എക്സ്പീരിയൻസിംഗ്. മനോ അനുഭവിക്കുന്നതുകൊണ്ട് ദൈവനി സന്നിധി കൊരക്കു ദൈവനിക്ക് കൃതജ്ഞനായി ഉണ്ടാനോ. നമ്മുടെ ഇറക്കം കൊണ്ടവരാകിയ യേശു ക്രിസ്തു നമ്മെ രക്ഷിപ്പതർക്കാകും നമ്മെ ഗുണമാക്കുവതർക്കാകും നമ്മുടെ മത്തൽ എഴുന്നള്ളി ഉലാവിക്കൊണ്ടിരിക്കുന്നത്. Our Lord Jesus Christ has arisen and is walking in our midst because he has had mercy on us to save us and to heal us. మనలను కనికరించిండి దేవుడు మనలను ఆశీర్వదించుట గాను మనలను స్వస్థపరచుట గాను ఆ ప్రభు మన మధ్యలో సంచరించుచున్నాడు. కర్తర్ మన మధ్యలో ఏదో కార్యంగలు చేయపోగరారంగర നല്ല എതിർപാർപ്പോട് കൂടെ നാം അവരുടെ സമൂഹത്തിൽ കാണപ്പെടുകരോ. We are all here with a longing and an expectation that God is going to do something big in our midst. మన మధ్యలో ప్రభు గొప్ప కార్యాలను చేస్తాడని చెప్పి ఎదురు చూపుతో మనం ఈ చోట చేరి ఉన్నాం. നമ്മുടെ എതിർപാർപ്പേ കത്തർ നിറവേറ്റി തരുവാരാക. May he satisfy our longing. మనం ఎదురు చూస్తున్నటువంటి కార్యాన్ని ప్రభు సిద్ధించు దురుగు. నా ఎదురు మార్గం కార్యం നമ്മുടെ ജീവിതത്തിൽ നടപ്പതർക്ക് മുൻപാക സറ്റ നേരം നാം കത്തരുടെ വസ്ത്രത്തിൽ നമ്മുടെ കവനത്തെ ചെലുത്തുവോ. But before our anticipation is granted, we have to meditate on the word of God. మనం ఎదురు చూస్తున్నటువంటి వాటిని పొందుటకు ముందుగా కొంచెం సేపు దేవుని వాక్యాన్ని ధ్యానించుదము. వ్యాధిపట్టిరికరవరలే ఉంగడే వ్యాధియే ఎన్నాదబడికి കത്തരുടെ വസ്ത്രത്തിൽ ഉങ്ങളുടെ കവനത്തെ ചെലുത്തുങ്ങൾ. Those who are sick now, please don't pay attention to your sickness. Listen to the word of God. വ്യാധിതോ ബാധനന്ദുതുന്നട്ടുണ്ടി പ്രിയമൈന വരലാരാ മീ വ്യാധിനി ചൂടകണ്ടി ദേവുനി വാക്യാന്നി ശ്രദ്ധതു ഗമനിച്ചണ്ടി. വ്യാധിപ്പെട്ടവരെ കൊണ്ടുവന്നവരെ നിങ്ങളും കത്തരുടെ വസനത്തിൽ ഉങ്ങളുടെ കവനത്തെ ചെലുത്തുങ്ങൾ. Those who have brought others who are sick, you also listen to the word of God. വ്യാധി ഗ്രസ്തുള്ളന്നു ഈ ചോടികി తీసుకొచ్చినటువంటి വാരു കൂടാ വാക്യാന്നി കാസേപ്പു വിനണ്ടി. ഏതോ അർപ്പതകൾ നടക്കും എതിർപാർപ്പോടെ പാർക്കുംപടിയാ വന്നിരിക്കുന്നവരെ നിങ്ങളും കത്തരുടെ വസനത്തിന്മേൽ കവനത്തെ ചെലുത്തുംപടി കേട്ടുകൊള്ളുകരേൻ. Those who have come here like spectators to watch some miracle happen, you also turn your attention to the word of God. അർബുതാലന്നു ചൂടാലനി എതിരു ചൂപ്പുതോ വച്ചിനട്ടുണ്ടി മീരു കൂടാ ദേവുനി വാക്യാന്നി കാസ്ത ശ്രദ്ധഗാ വിനണ്ടി. നമ്മുടെ കർത്താവായ യേശുക്രിസ്തു എന്തെന്തിടങ്ങളിൽ അർപ്പതങ്ങളെ ചെയ്താരോ അന്നിടത്തിൽ അവർ ചെയ്ത ക്രിയയ്ക്ക് മുൻപാക ദേവനുടെ രാജ്യത്തിന് സുവിശേഷത്തെ പ്രസംഗിത്താർ. Everywhere, every time Jesus worked a miracle when he was on earth, before he worked the miracle, he spoke the gospel of the kingdom. പ്രഭുവായ യേശുക്രിസ്തു എക്കടക്കടെല്ലാം അത്ഭുതാലനു സൂചക ക്രിയലനു മഹത്കാര്യാലനു ചെയ്സാരോ ఆ చోటల్ల ప్రభు పరలోక రాజ్యాన్ని గురించినటువంటి రాజ్య సువార్తను ప్రకటించిరి. యేసు ప్రసంగితనాన దేవుని రాజ్యత్వ సువిశేషతే యారు యారు కేట విశ్వసిస్తారో అవరిల్ కానపట్టదాన వ్యాధిగలిని నీంగలాకి పిశాసన్ కట్టుగల్కొల్లిరందం కత్తరవలే విడుదలయాకి అర్పదంగలే చేదార్. All those who heard the word of God and all those who listened to the gospel of the kingdom and believed what Jesus said, it was in their lives that their bands were broken and they were healed and delivered. ప్రభువైన యేసుక్రీస్తు దగ్గర వాక్యం వినడానికి వచ్చినటువంటి ప్రతి ఒక్కరూ వాక్యాన్ని వింటున్న సమయంలో వారు దేవుని రాజ్యాన్ని గురించి విన్నప్పుడు వారి రోగములు వారిని పట్టి పీడించినటువంటి అపవాది క్రియలు నయమైపోయినవి. ఆదల ఇంకా నాం ఎదురుమార్కరదాన అర్పదమాన క్రియలు నమ్మిల్ నడపదర్కాగ ఆండవరుడి సత్య సువిశేషతే నాం కవనమాయ కేల్పోమాగ. Therefore we have to pay careful attention to the word of God, to the word of the gospel, so that we might experience healing in our lives. ఈ రోజు కూడా మన జీవితంలో అద్భుతములను జరుగుటగాను దేవుని వాక్యాన్ని శ్రద్ధతో ఆలకించుదుము గాక. కర్తృడే పరిశుద్ధ నామమునకు మహిమ ఉండవదాక. Glory be to the holy name of the Lord. దేవుని పరిశుద్ధ నామమునకు మహిమ కలుగును. ఇందుకే మన ధ్యానతర్కాగ లుకాలదిన సువిశేషం 7వ అధికారం 7వ వసనతి వాసిపో. For our meditation today, let's turn to the Gospel of St Luke chapter 7 and verse 7. ఈ దినం మన ధ్యానార్థమై లూకా సువార్త 7వ అధ్యాయం 7వ వచనానికి వెళ్దాం. నాన్ ఉమ్మడతిల్ వరవుం என்னை பாத்திரனாக எண்ணவில்லை, ஒரு வார்த்தை மாத்திரம் சொல்லும், அப்பொழுது என் வேலைக்காரன் சொஸ்தமாவான். Wherefore neither thought I myself worthy to come unto thee,
but saying a word and my servant shall be healed. చేత నీ యొద్దకు వచ్చుటకు పాత్రనని నేను ఎంచుకొనలేదు, అయితే మాట మాత్రము సెలవిమ్ము, అప్పుడు నా దాసుడు స్వస్థపరచబడును. ఇంద వార్తగల్ ఒక నూతకదవదియన్ వార్తై. These are the words of a centurion. ఈ మాట శతాధిపతి పలికిన మాటలు. ఇవన ఒక ప్రజాధికారనగ ఇరుందాన్. ఇవన ఒక ప్రజాధికారి. He was a gentile. ఇది ఇతడు ఒక అన్య జనుడై ఉండెను. ప్రజాధికారనండి. வேதம் சொல்லுகிற வேளையில் நாம் அறிந்திருக்கிறது போன்றதான அறிவில் எல்லாம் சொல்லப்பட்டிருக்கிறது. When the Bible uses the word heathen or gentile or outcast, it's not like we use the word. அன்னியுடு అని చెప్పినప్పుడు మనం అనుకునే రీతిగా అన్య జనానికి చెందిన వాడు కాదు. ఎఫెసీయ 2వ అధికారం 12వ వచనத்தில் நாம் வாசிக்கிற வேளையில் When we read from Ephesians chapter 2 in verse 12, எபேசியருக்கு రాసిన పత్రిక 2వ అధ్యాయం 12వ వచనమందు இவர்கள் கர்த்தராக இயேசு கிறிஸ்துவே சேராதவர்கள் endum they are looked those who have not accepted the Lord Jesus Christ viru prabhuvaina yesu christulo cherchabadani varani israelin kaaniyaatchikku prambanavargalum those who are outside the commonwealth of israel israeliyilainatvanti variki vaakkutta udanpadikkalukku anniyaralagavum and strangers from the covenants of promise vaagdhanapoyaka nibandhanalaku leni parajanalunu devanattavarlagavum kaanapadugiravargal and those who are without god in the world devudu leni varunai unnaru inda nootukadapadi aanavan israelil oru udyogathirkaga avan vandadhan nimittam israelin devane kurithadana arivai pettukondan this centurion because he came to Jesus he received a revelation about the god of israel eka israelilo cherchabadinatvanti ee shataadhipati christunu gurchi telusukoni undeno israel kodukapattana veda pramanangalai avan nandaga aarayindu kattukolugiravanagum irundhan he was a man acquainted with the laws of israel and learnt them israelilaku anugrahimpabadinatvanti aa vidulunu gurchi baaga erigina vyaktai undeno nammude devanaki kartha adhigaravum vallamayum ullavar endrai adin moolamaga avan arindhu kondan from this he realized that our lord god is one with power and authority prabhuvai దేవుడు శక్తి కలిగిన వాడు అధికారం గలవాడని అతడు గుర్తెరిగెను ఇంత సందర్భத்தில் தான் యేసు என்கிறதான ஒருவர் பிரசங்கிப்பதாகவும் அற்புதங்கள் அடையாளங்கள் நடத்ததாகவும் அவன் கேள்விப்பட்டான் It is at this point of time that he heard that there was a preacher called Jesus who also worked miracles ఇటువంటి సందర్భంలోనే ప్రభువైన యేసుక్రీస్తు బోధించేటువంటి బోధ యొక్క విధానాన్ని ఆయన అద్భుతములు చేసేటువంటి దానిని గుర్చి అతడు గుర్తెరిగెను అవన్ దేవుని కొరితది అరిందుకొండ ప్రకారమాగ ఆండవరాగ యేసుక్రీస్తు పేశం వార్తగలిలు అధికారం వల్లమే ఇరుందది అవరుడే సేగయం అప్డియాగవే ఇరుందదే అవన్ విలంగికొండాన్ So when he came to Jesus he understood that the words of Jesus were as powerful as the power and authority that he had అతడు ప్రభువైన యేసుక్రీస్తు దగ్గరకు వచ్చినప్పుడు ఆయన మాటలు ఆయన క్రియలు కూడా శక్తి కలిగినవని అతడు గుర్తెరిగెను అదలాల్ యేసువిల్ అవన్ విశ్వాసత్తె వైతా So he put his trust and faith in Jesus అందువలన యేసు ప్రభు మీద అతడు విశ్వసించెను ఇంత సందర్భతల్ తాన్ అవనకు మికువుం ప్రియమైరుందదాన వేలకారన్ వ్యాధిపట్టాం It was at this point of time that one of his beloved servants fell sick ఇటువంటి పరిస్థితి మధ్యలో ఉన్నప్పుడు అతని యొక్క పనివాడు అస్వస్థతకు గురి అయ్యను అంత సందర్భத்தில் அவன் மருந்தையோ மருத்துவனையோ தேடி செல்லாமல் యేసునిడతల్ తన వేలయాళ్ళకై అనిపి వైతాన్ In that situation he did not go after physicians or medicines rather he sent his servants to Jesus ఇటువంటి సందర్భంలో ఆ వ్యక్తి వైద్యులను కాని వైద్యమును కాని మందులను కాని ఆ వ్యక్తి ఆశ్రయించకుండా తన పనివారిని యేసు ప్రభు దగ్గరకు పంపెను ఎనుడి వీటుకు వంది ఎనుడి வேலைக்காரனை சுஸ்தமாக்க வேணும் என்று சொல்லும்படி அந்த வேலைக்காரரை அவரிடத்தில் அனுப்பி வைத்தார் He sent his servants to Jesus so that Jesus might come to his house and heal the servant తన పనివారిని యేసు ప్రభు నా ఇంటికి వచ్చి నా యొక్క దాసుని స్వస్థపరచడానికి పంపెను இந்த செய்தி கேட்டதான மாத்திரத்திலே ஆண்டவராக இயேசு கிறிஸ்து அந்த நூற்றுக்கதிபதியின் வீட்டுக்குள்ளே செல்லும்படியாக புறப்பட்டான் And at that time Jesus made a move as though he was going to the centurion's house ఇటువంటి సమయంలో యేసు ప్రభు ఆ దాసుని స్వస్థపరచుటకు గాను శతాధిపతి యొక్క ఇంటికి వెళ్ళెను
యేసు క్రీస్తు వరుగరారని కేళిపట్ట వేళయిల్ అవన్ భయంద విట్టాన్. When he heard that Jesus himself was coming, the centurion must have got scared. యేసు ప్రభు తన ఇంటికి వస్తున్నాడని చెప్పి శతాధిపతి విని భయము నొందెను. ఇంద యేసు అవండ వీటిల్ అంద వ్యాధికారనే పార్కంబడి వరువారెంద్రు అవన్ వరుబోదు నినకెదల్లై. The reason was the centurion did not expect Jesus to come to his house to heal the sick man. Karanam entante tana yokka dasudu swasthaparchabadaniki Yesu Prabhu tana intiki vastadani atadu anukone anukoledu. Anal kathraga Yesu Kristu avare ariya venumentum avare kaana venumentum avadathil nanmai peravenumentu yaar yaar virumbugiraralo adai arindu avargale sandikkumbadiyaga அந்த வழியாக செல்கிறவராகவே இருந்தார். That's why Jesus is in on his part is one is who's ready to go and visit and meet anyone who wants to know about him and have a relationship with him. ఆ శతాధిపతి యొక్క ఇంటి దగ్గర ఎవరెవరు ఉన్నారో ఎవరెవరు అతని ద్వారా మేలు పొందుతున్నారో దానిని చూచుటకు గాను యేసు ప్రభు ఆ చోటికి వెళ్ళిరి. యేసు గురించి అరిందవర్గల్ వ్యాధిలిருந்து குணமாக்கப்படவேணும்ங்கற நோக்கத்தின்படி மட்டும் அவரே சந்திக்கும்படியாக விரும்பவில்லை. Jesus did not want those who came to him to know him as just a healer. యేసు ప్రభు దగ్గరకు వెళ్లి స్వస్థతను మాత్రం పొందుకోవాలని కోరుకోలేదు. అవర్ ఎప్పటిపట్టవరెండు అరియ వేండం. They should know who he is. ఆయన ఎట్టివాడో దానిని తెలుసుకొనవలెను. అవర్ ప్రసంగిపదిన నోకం ఇన్నదెంటు అరిందుకొల్ల వేండం. They should know the purpose of his preaching. ఆయన బోధించేటువంటి ఆ బోధ యొక్క విధానాన్ని తెలుసుకోవాలి. ఆండవరాగ యేసుక్రీస్తు భూమిలో వెలిపట్టదన్నది బ్రియ నోకం ఉండు. There was a great purpose for which the Lord Jesus Christ came to earth. ప్రభువైన యేసుక్రీస్తు ఈ భూమి మీద ఉద్భవించడానికి గొప్ప కారణం ఉన్నది. நம் சரீரத்தில் காணப்படுகிறதான ஏதோ வியாதிகளை மட்டும் குணமாக்கி நமக்கு ஆறுதலை தந்து அனுப்பும்படியாக மட்டும் அவர் விரும்புகிறதில்லை. Jesus did not just come so that he might comfort and console us and heal us of all our physical infirmities. ஏதோ శరీర ప్రకారమైనటువంటి వ్యాధిని బాగు చేసి మనల్ని పంపడానికి ప్రభు కోరటం లేదు. இம்மையில் நமக்கு கிடைக்கிறதான சுகமானாலும் சரி ஐஸ்வர்யங்களானாலும் சரி எந்த ஆசீர்வாதங்களானாலும் இந்த உலகத்தோடு சேர்ந்து முடிந்து விடுகிறது. Whether it be healing or whether it be riches or any earthly blessing, it ends with our life on earth. స్వస్థత కాని విడుదల కాని భూ సంబంధమైన ఆశీర్వాదాలతో ముగింపబడుచున్నవి. அவர் நம்முடைய நித்திய வாழ்க்கை குறித்து நோக்கம் கொண்டவராக இருக்கிறார். So the Lord Jesus Christ was focusing on eternal life. ఆయన మన నిత్య జీవితానికి సంబంధించినటువంటి ఉద్దేశం కలిగిన వారై ఉన్నాడు. మనం நம்முடைய యేసుவோடு சேர்ந்து தேவனுடைய ராஜ்யத்தில் நித்திய நித்தியமாய் வாழ வேண்டும் என்பதை அவருடைய நோக்கமாக இருக்கிறது. The purpose of Jesus that we might all be with him throughout eternity. మనం ప్రభువైన యేసుక్రీస్తుతో పాటు నిత్యానిత్యములు ఆయనతో కూడా ఉండాలన్నది ఆయన యొక్క కోరిక. ఆదలால் அந்த ராஜ்யத்தை குறித்து சுவிசேஷத்தை அறிவித்து அந்த ராஜ்யத்தில் பிரவேசிக்க வேண்டியது எப்படி என்பதையும் அவர் போதித்து வந்தார். So he kept preaching on the kingdom and how we can reach that kingdom. రాజ్యములో ఎలా వెళ్ళాలో ఆ రాజ్యానికి పోయి చేరడానికి ఎలా ఎలా మా వెళ్ళాలో దాని గురించి ఆయన బోధించుచు వచ్చిరి. యేసువే కాణ వేణమంటు అవరే కొరితు అరియ వేణమంటు యార్ యార్ వాంచికునారలో అవరిలడమాగ సెండు యేసు ఇంద నోకతై అవర్కు విలంగ పన్ని కొడుతు అంద రాజ్యతే సౌందర్యపదర్కు ఎన్న చేయ వేండమో அவர்களையும் அவர்களுக்கு சொல்லி விளங்க பண்ணி கொடுத்ததாய் காண்கிறோம். So when anyone wanted to see Jesus and wanted to know Jesus, Jesus went to them and he told them about the kingdom and what they should do to reach that kingdom. యేసు ప్రభువును ఎవరెవరైతే చూడాలని ఆశపడ్డారో ఆయన చెంతకు రావాలని కోరుకున్నారో వారి దగ్గరకు వెళ్ళి పరలోక రాజ్యాన్ని గూర్చినటువంటి ఉపన్యాసాన్ని బోధను బోధించి వారిని ఆ చోటికి వెళ్లే విధానమును తెలియపరచిరి. యేసు భూమిరంద వేళయిల్ కురిపట్ట సిల నవర్గలే సంధికంబడియాగ సెండా కురిపట్టదాన సిల. హి వెంట్ టు జీసస్ వెంట్ టు సీ విజిట్ సర్టన్ సచ్ పీపుల్. యేసు ప్రభు ఈ భూమి దున్నప్పుడు నియమింపబడినటువంటి వ్యక్తులను దర్శించడానికి ఆయన వాళ్ళ దగ్గరకు వెళ్ళిరి. సిలనే సంధికంబడి తమ్ముడి శిష్యులని ఆయన పైనా
and to he sent his disciples to heal some kondarni swastha parichadaniki kondarni darshinchadaniki tana shishulunu pampiri sila idangalil doodarulu anipina sometimes he sent angels konni salalaku doodalanu pampi unnaru ivalkellam or nokkam irundathu behind all this there was a purpose prathi danilonu oka uddesham annadi kaladu luka 19th adhigaharathil nam vasikkira velayil ange sakkiyinte veettai sandhikkumbadi yesu sendadaga kangrom in luke chapter 19 we read that jesus went to the house of zacchaeus mano luka swartha 19th adhyayamlo జక్కయ్యని సంధించడానికి అతని ఇంటికి వెళ్ళినట్లు చదువుతున్నాం అవను రాయకారణం ఐశ్వర్యవానం అదే వేళగలో ఒక పాపియమాగ ఇరందాం హి వాస్ సీటెడ్ విత్ ద పబ్లికన్స్ అండ్ సిన్నర్స్ అతడు ఒక సుంకరిగాను అతడు ఒక ధనవంతుడు గాను అతడు ఒక పాపి అయిన వ్యక్తిగా ఉండేను అతడు యేసు ప్రభువును చూడాలన్నటువంటి కోరికతో అతని హృదయ అంతరంగంలో అతడు కోరుకుని ఉండేను యేసు యేసు తమ్మే కాంబితి కొడతా అండ్ వెన్ జీసస్ పాస్ బై దట్ వే హి రివీల్డ్ హింసెల్ఫ్ యేసు ప్రభు అతని యద్దకు వెళ్లి తన్ను కనుపరిచెను అవన్ సంతోషతోడు అలైతోండ వెట్టుకుల్ కొండ సెందా జాకియస్ ఇన్వైటెడ్ జీసస్ టు హిస్ హౌస్ అతడు సంతోషంతో యేసు ప్రభును తన ఇంటికి ఆహ్వానించాడు యేసు అంద వెట్టుకుల్లే ప్రవేశిత ఉడనే అవుండ జీవితుడే పెరియ మనమార్దల ఏర్పట్టదు వెన్ జీసస్ ఎంటర్డ్ ఇంటూ ది హౌస్ ఆఫ్ జాకియస్ దేర్ వాస్ ఎ గ్రేట్ ట్రాన్స్ఫర్మేషన్ ఇన్ ది లైఫ్ ఆఫ్ జాకియస్ జక్కయ్య ఇంటిలో యేసు ప్రభు ప్రవేశించినప్పుడు అతనిలో ఒక గొప్ప మార్పు అన్నది కనబడినది ఎనుడి ఆయుష్యత్తిల్ పాది నా ఏళ్ళకు కొడుకరేన్ అన్యాయమాయ సంపాదితెల్లాం నాలత్నియాగ తిరిపి కొడుకరేన్ అంటే అవన్ యేసునిడతలే సొన్నాన్ and he told Jesus all of my half of my goods I give to the poor and if I have taken anything unjustly I will restore it to them fourfold అతడు చెప్పెను నా ఆస్తిలో సగాన్ని నేను పేదవాళ్ళకు పంచిపెడతాను ఎవరి దగ్గరైతే అన్యాయంగా తీసుకున్నానో వాళ్ళకు నాలుగంతలుగా నేను తిరిగి ఇచ్చి వేయుదును యేసు సొన్నా ఇంత వీటికి రక్షిప్పు వందదు Jesus said this day is salvation come to this house యేసు ప్రభు అన్నారు నేడు ఈ ఇంటికి రక్షణ వచ్చి ఉన్నది ఇవను అబ్రహాములడే మగన్ ఎందు సన్నార్ for as much as he also is a son of Abraham ఇతడును అబ్రహాము యొక్క కుమారుడు ఇప్పుడిప్పుడ రక్షిప్పు యేసు ప్రసంగితనాన దేవుని రాజ్యత్తిల్ ప్రవేశిపదకురునాన మొదల్పడియాగ ఇరికరదు so this this is the salvation that people get as the first step of their life itvanti rakshana anedi devuni rajyaniki praveshinchadaniki modati mittuga unnadi yesuve kaanavenam angra aashiyodu kuda yaar yaar thedugiraarlo avarlukkum inda rakshippai inda velayilum kartar koduthukonde irukkar so all those who are eagerly waiting to know about jesus and to see jesus god gives them this salvation also freely yesu prabhunu evaravaraithe vetukutu aashapadutunnaro అట్టి వారికి ఇటువంటి రక్షణను ప్రభు ఇస్తున్నారు శిష్యులు ఊళియం చేసిన కాలంగలిల్ ఒక చిరచాలయం అధికారియం కుటుంబం ఇప్పుడు సంధికపడుగారు when the disciples were doing their ministry a jailer and his family were saved యేసు ప్రభు ఒక శిష్యులు సేవ చేస్తున్నటువంటి రోజుల్లో చెరసాల యొక్క నాయకుని యొక్క కుటుంబం రక్షణలోనికి వచ్చినటువంటి దానిని చూడగలము అవను కూడా రక్షిపై తేడికుండే ఇరందాం హి వాస్ లుకింగ్ ఫర్ సల్వేషన్ అతడు కూడా రక్షణను వెతుకుచూ ఉండేను అవును గదయవాంచి అరిందవరాక కర్తర్ అంగే అపొస్తలనగ పౌలేయం సీలావేయం అనిపివేకరదాయ కాణగరో అండర్స్టాండింగ్ ది డిజైర్ ఆఫ్ హిస్ హార్ట్ ది లార్డ్ సెంట్ పాల్ అండ్ సైలస్ దేర్ అతని హృదయ వాంచను ఎరిగినటువంటి దేవుడు ఆ చోటికి పౌలును సీలను ప్రభు పంపిరి అవర్గల్ ఎప్పుడు అంగే అనుపపట్టార్ల్ ఎంటు అపోస్తల నడవడికల్ 16వ అధ్యాయத்தில் వాసిస్తால் நமக்கு விரிவாக விளங்கிக்கொள்ளலாம் we can understand clearly from acts chapter 16 as to how they were sent there వారు ఎలా పంపబడ్డారో దానిని గురించి అపోస్తలుల కార్యం 16వ అధ్యాయములో చూడగలము సువిశేషతని నిమిత్తమాక అడికపట్టు ఇలుకపట్టు ఇప్పుడు చెరచాలయిలే కొండ செல்லப்பட்டு அவருடைய கால்கள் இப்போ தொழு தொழு தொழுவத்திலே சங்கிலினால் மாட்டப்பட்டவர்களாகவே காணப்பட்டார்கள் so here we see they were assaulted for the sake of the gospel imprisoned and their feet were put in the stocks వారు సువార్త నిమిత్తం కొట్టబడి లాగబడి కాళ్ళకు బొండలు బిగించబడిన వాళ్ళగా వారు చెరసాలల నుండి బయలువెళ్ళిరి ఆ నడి రాత్రిగల్ அவர் இருவரும் எழும்பி
தேவனே பாடி துதித்தார்கள். About midnight both of them rose up and started singing and worshiping God. కాని మధ్యరాత్రి వేళ వారు లేచి దేవునికి ప్రార్థన చేయుచు కీర్తనలు పాడుచు ఉండిరి. అంటే దేవునిడ వల్లమే ఇరంగనదు. There the power of God descended. అక్కడ దేవుని శక్తి దిగినది. 25వ వసనతల్ వాసికర వేళయిల్ చిరచాలయిన అస్థిపారంగల్ అసైందదు. We read in verse 25 that the foundations of the prison were shaken. 26వ వాక్యములోను చెరసాల యొక్క పునాదులు కదిలినది. వాసలగలు తెరకపట్టదు. The doors opened. తలుపులు తెరవబడిను. కట్టబడిన ఖైదీగలడి కట్టుగలెల్లాం మరకపట్టదు. The bands of the prisoners were loosed. కట్న కార్డ్ ఆయక తాళ్ళన్నీ కూడా తెగిపోయినవి. అవరెల్లారుం అపొస్తలనాగ పౌలుడుం సీలావోడుం చేర్ந்து దేవునే తుదికే తుడంగినార్గల్. They all started praising God with Paul and Silas. వారు పౌలుతోను సీలతోను దేవుణ్ణి పాడుటకు కీర్తించుటకు మొదలు పెట్టిరి. చరచాల అధికారి ఉండరందు పార్తపోదు ఖైదీగలై అరగలిల్ కానవెల్లై. When the jailer saw looked out, he looked in, he saw that none of them were in their rooms, in their chambers. చరసాల నాయకుడైతే ఖైదీలను పోయి చూచినప్పుడు ఖైదీలు ఉంచబడినటువంటి గదులలో ఖైదీలు లేకుండా ఉండిరి. అవన్ భయందు తన తర్కుల పురిందుళ్ళబడియాక ముయర్చిత పోదు పౌల్ సత్తం తుకుబడి సొలుగరా ఉనకు ఎంత కేడు నీ చేయకూడదు. He was so afraid of the consequences and was about to kill himself when Paul and Silas called out to him and said, we are all here, don't do yourself any harm. చరసాల నాయకుడు భయపడి కత్తి తీసుకుని తన ఆత్మహత్య చేసుకోబోయే సమయంలో ఏ హానియూ చేసుకునవద్దు, మేమందరం ఇక్కడనే ఉన్నాము. అవన్ రెండు இந்த ஊழியக்காரங்களுக்கு முன்பாக நோமோங்க பிரபளந்து ஆண்டவன் மாரே ரட்சிக்கப்படுவதற்கு நாங்கள் என்ன செய்ய வேண்டும் என்று கேட்டான். Immediately he fell prostrate before the apostles and said, sirs, what must I do to be saved? వెంటనే అతడు సహస్రాంగపడి రక్షింపబడడానికి నేనేమి చేయవలనని చెప్పి ఆయన అతడు అడిగి ఉన్నాడు. அவர்கள் கர்த்தராக இயேசு கிறிஸ்துவே குறித்தும் ஞானஸ்நான சத்தியத்தை குறித்தும் அவரிடத்தில் விரிவாக அந்த இரவிலே பேசினார். That night they spoke clearly to the jailer about the Lord Jesus Christ and about baptism. ఆ రాత్రి వేళ వారు ప్రభువైన యేసుక్రీస్తును గురించి బాప్తిసాన్ని గురించి ఆ చెరసాల నాయకునికి బోధించిరి. అంత ఇరవిలయే చెరసాల అధికారి కుటుంబం జ్ఞానస్నానత్తి పెట్టుకుంటారు అంటే 33వ వసనத்தில் వాసుకరం. Verse 33 we read that night itself the jailer and his family took water baptism. 33వ వాక్యములో ఆ గడియలోనే ఆ చెరసాల నాయకుడు బాప్తిసము పొందుటకు తన్ను అప్పగించుకొనెను. యేసు ప్రసంగిత తన దేవుని రాజ్యத்தில் ప్రవేశిక వేండమన్నాల్ రెండవది పడియాక இந்த ஞான ஸ்நானத்தை பெற்றுக்கொள்ள வேண்டியது மிகவும் தேவை. Therefore in order to enter into the kingdom of God about which Jesus preached, the second step is water baptism which we all need. దేవుని రాజ్యములో ప్రవేశించవాలంటే దేవుని వాక్యం నిమిత్తం బాప్తిసము పొందడం అన్నది అత్యవసరమై ఉన్నది. అన్బుల్ల యేసువే பாருங்கள் இப்பொழுது அந்த சீஷர்களை அடிக்கப்படும்படியாக ஒப்புக்கொடுத்து சிறைச்சாலைக்குள் கொண்டு வந்து அந்த அதிகாரிக்கு இந்த இரட்சிப்பு கிடைக்கும்படியாக kriya seidar. Look at what Jesus is the beloved Jesus is doing. In order that the jailer might be saved and take water baptism, he allows his disciples to be assaulted and imprisoned. Mana prabhu priyamaina yesunu gamaninchu chudandi, tana shishulanu ala charasala margamlo nadipinchi aa charasala yaka nayakunni rakshanaloniki teeskonochi ఆ వారికి బాప్తిసం ఇచ్చేటట్లు ప్రభు క్రియ చేయడం మొదలు పెట్టిరి. ఉంగలకు ఇంద రక్షిపు తెరుపుదర్కాక ఇంద సువిశేష సత్యత్తిన్ నిమిత్తం ఉంగలకాక పాడుగలు సహికరదాన్ అపోస్తలర్లే ఆండవర్ ఇంద ఇడతల నియమితిరికరార్. In this place God has appointed apostles who are suffering for your sake so that you might know the gospel of the kingdom. దేవుని రాజ్యము నిమిత్తం శ్రమలలో ఉన్నటువంటి మీ నిమిత్తం పరలోక రాజ్యములో మీరు ప్రవేశించుట కొరకు దేవుడు అపోస్తులను అనబడినటువంటి వారిని ఏర్పరిచి ఉన్నాడు. అరమియాన సహోదరి సహోదరి నీ ఇన్నం జ్ఞాన స్నానం ఎడుకాదోడి జీవితా దేవుడి రాజ్యత్తుకు పురంబాయిరికరాయ్ వెగు శీక్రతలు ఇంద సత్యత్తుకు ముడుపాయాక. If you haven't yet taken water baptism, you are still outside the kingdom of God. Quickly surrender to this truth. నీవు బాప్తిసం ఇంకా పొందకుండా ఉన్నట్టయితే దేవుని రాజ్యానికి నువ్వు దూరస్థుడుగా ఉన్నావు, వెంటనే బాప్తిస సత్యానికి సమర్పించుకొనుము. అపొస్తలుల 10వ అధ్యాయంలో నాం వాసికరబోదు. When we read Acts chapter 10, అపొస్తలుల కార్యం 10వ అధ్యాయమునందు చదివినప్పుడు అంటే కొర్నేలియు ఎంగ్రదాన ఒరు నూటికదవదే కొరితు వాసికరో. There we read of another centurion called Cornelius. కొర్నేలి అనేటువంటి ఇంకొక శతాధిపతిని మనం చూడగలము. అవన్ మిగంద దేవభక్తి ఉన్నవనం దేవునికి భయపడుగరవనమాకవేరందా. He was a devout man, one who feared God. అతడు
భక్తి పరుడును దేవునికి భయపడే వ్యక్తిగా ఉండెను జనங்களுக்கு தான தர்மம் பண்ணுகிறவனும் எப்பொழுதும் தேவனை நோக்கி ஜெபிக்கிறவனுமாகவே இருந்தான் he prayed to god always and gave alms to the poor ప్రజలకు బహు ధర్మము చేసేవాడును ఎల్లప్పుడూ దేవునికి ప్రార్థన చేసేవాడు జబతే కేల్కరవరாக కర్తర్ ఇవనుడేయం జబతే కేటర్ దూదనే అంగే అనుభవితార్ god who hearkens to prayer heard this prayer also and sent an angel to visit this man ప్రార్థన ఆలకించేటువంటి ప్రభువు ఇతని ప్రార్థన కూడా ఆలకించి దేవుడు దూతలను అతని యద్దకు పంపిరి ఏవన్ దేవుని నోకి జపికరవనాక ఇందాలం యేసువే కురితో యేసువేసిం రాజ్యతే కురితో యేసువిన్ శిష్యులే కురితో ఎంద అరివుం ఉల్లవనాక ఇర్కవల్లై although he was praying to god he did have no knowledge about jesus or his disciples or about the kingdom that jesus preached ఇతడు దేవునికి ఎల్లప్పుడు ప్రార్థన చేసిడి వాడగా ఉండినప్పటికీని ఇతడు దేవునిని గుర్చి గాని తన శిష్యులను గుర్చి గాని దేవుని యొక్క రాజ్యాన్ని గుర్చి ఎరిగిన వ్యక్తి కాదు ఇవని దేవుడి రాజ్యతల్ కొండ శిర్కవణమంట ఎన్నం ఆండవరాగు యేసుక్రీస్తుకు ఇరుందబడినాల్ పేదరే కొరితదాన అరవే కొడుతు அந்த பேதுருவை அழைப்பித்து தன் வீட்டிலே கொண்டு வரும்படி செய்தார் but jesus on his part wanted to reveal the kingdom of god to this man and therefore god sent peter to his house தேவుడు இதனி தேவுனி ராஜ்யానికి பாத்திரனிகா சீட்டு கொருக்கு பேதுருను ఆ చోటికి పంపి ఇత నిసిద్ధపరిచెను பேதுரு வந்து యేసు క్రీస్తు குறித்தும் பரிசுத்தாவின் அபிஷேகத்தின் தேவையை குறித்தும் அவருடைய பிரசங்கம் பண்ணினார் peter went and preached about jesus and about the holy spirit ఈ పేతురు వచ్చి యేసుక్రీస్తును గుర్చి ఆయన యొక్క అభిషేకాన్ని గుర్చి అతనికి బోధించెను ఇంత వార్తలై పేతురు పేసికొండిరికరదాన వేళయిలే அந்த வசனத்தை கேட்டதான யாவர் மேலும் பரிசுத்தாவியானவர் இறங்கினான் while peter was speaking the word the holy spirit descended upon everyone who was there పేతురు ఈ మాటలు చెప్పుచుండగా వినుచున్న వారందరి మీదికి పరిశుద్ధాత్మ దిగి వచ్చినది அவர்களும் பல భాషகளில் தேவனிடத்தில் பேசி தேவனை புகழ்வதை கண்டு பேதுரு கூட வந்தவர்கள் எல்லாம் ஆச்சரியப்பட்டார்கள் and they started speaking to god in different kinds of tongues and praising god so that those who were watching were amazed వారు వివిధమైనటువంటి అన్య భాషలతో మాట్లాడుతూ ఉండినటువంటి దృశ్యాన్ని చూచినప్పుడు ప్రజలందరూ గొప్ప విస్మయము నొందిరి 10వ అధ్యాయం 44 45 వసనంగలే నవాసితాలది విలంగికొల్లలాం you can read this when you you can understand this when you read verses 44 and 45 అపొస్తలుల కార్యం 10వ అధ్యాయం 44 45వ వాక్యం చదివినప్పుడు ఈ సంగతులు మనకు అర్థమగును యేసు ప్రసంగితనాన దేవుని రాజ్యత్తిల్ ఊరువన్ ప్రవేశిక వేండమందాల్ మూడవది బడియాగయ పరిశుద్ధావీన్ అభిషేకతై పెట్టుకొల వేండదు అవశ్యం అన్నది இந்த வசனத்திலிருந்து நாம் விளங்கிக் கொள்கிறோம் from this verse we understand that in order to enter into the kingdom of god there is a third step and that is to receive the holy spirit ee vakyanni aadharam chesukoni gamaninchinatte yesu prabhu bodhinchinatvanti maatallo oka vyakti devuni rajyanni poi cherutuku moodava mittuga parishuddhaatma yokka abhishekanni pondavalasi undenu arimiyanavargale ungal yaragalum innum anya maashalayalathoda abhishekathe peradavaraiyirundal samayathe தள்ளிவிட வேண்டாம் இந்த வேளையிலே கர்த்தரிடத்தில் கேட்டால் வசனம் கேட்டுக்கொண்டிருக்கிற வேளையிலே கர்த்தர் உங்களை நிச்சயமாகவே அபிஷேகம் செய்வார் if any of you here have not yet received the holy spirit with a sign of speaking in unknown tongues then you can ask the lord for this and he will surely anoint you ఈ మాటలు వినుచున్నటువంటి ప్రియులారా మీలో ఎవరైనా ఈ మాటలు వినుచున్నప్పుడు ఇంకా పరిశుద్ధాత్మ అభిషేకం పొందకుండా మీరు ఉన్నట్టయితే దేవుని దగ్గర వెంటనే అడగండి అన్య భాషల గుర్తుతో ప్రభువు మీకు పరిశుద్ధాత్మ అభిషేకమును దయచేయుదురు మార్కులు సువిశేషం 11వ అధ్యాయతిల్ నా వాసికర వేళయిల్ when we turn to mark chapter 11 మార్కుస్ వార్త 11వ అధ్యాయములో చదివినప్పుడు అది 2వ వచనతలే ஒரு கட்டப்பட்டதான கழுதைக்குட்டியை அவிழ்த்து வரும்படி தம்முடைய சீஷர்களை அனுப்பி வைத்த சம்பவத்தை கவனிக்கிறோம் in verse 2 we read a situation where the disciples were sent to release an ass that was tied and bring it to jesus రెండవ వాక్యములో గ్రామములో కట్టబడినటువంటి గాడిద పిల్లను విప్పుకొని రమ్మని చెప్పి తన శిష్యులను పంపినటువంటి సంగతిని చూడగలము இந்த கழுதைக்குட்டியை கொண்டு எனக்கு தேவை இருக்கிறது அதை அவிழ்த்து கொண்டு வாருங்கள் i need this ass therefore release it and bring it ఆ గాడిద పిల్ల నాకు అవసరమై ఉన్నది దానిని మీరు విప్పుకొని రండి రక్షించబడుతూ జ్ఞాన స్నానత్తే పెట్టుకొండుం అభిషేకతే పెట్టుకొండుం అనేకం ఆత్మాకల్ ఇప్పుడు పారంపర్యంగల్ కట్టుండవర్లాగ
Many who have been saved and have taken water baptism and have received the Holy Spirit have been bound by so many traditions and are not able to separate themselves to God. Chala mandi rakshimbabadi baptism pondukoni parishuddhaatma yokka abhishekam pondiyundiyu chala mandi paramparapu aacharam nundi బయటికి రాలేని స్థితిలో కట్టబడిన వారై ఉన్నారు. అరిమయాన సహోదరే సహోదరియే, నీ కట్టపట్టిరుకం కాలం వరకు నీ దేవుని రాజ్యత్తుకుల్ ప్రవేశిక முடியாது. ஆனா அதனால் சீக்கிரத்திலே நீ கட்டுகளிலிருந்து வேறுபடும்படியாக இயேசுவினை சந்திக்கிறார். Dear brother, dear sister, as long as you remain bound like this, you cannot enter into the kingdom of God. Therefore, separate yourself and come to Jesus quickly. ప్రియమైన సహోదరుడా, ప్రియమైన సహోదరి, నీవు కట్టబడి ఉన్నటువంటి దినము వరకు దేవుని రాజ్యములో ప్రవేశింపలేవు. నీవు త్వరగా విప్పబడి ప్రభు చెంతకు నురా. ఉన్న దేవుని రాజ్యత్తుకు కొండి చేర్పదే అవరుడి నోకమాక ఇరికరదు. ఇట్ ఇస్ హిస్ పర్పస్ టు టేక్ యు టు దట్ కింగ్డమ్. నిన్ను ఆయన తన రాజ్యములో తీసుకుని వెళ్ళి చేర్చడమే దేవుని యొక్క చిత్తమై ఉన్నది. అదుపోలవే దైవిక సుఖం என்பதும் దేవుని రాజ్యத்தில் நாம் பிரவேசிப்பதற்கு மிகவும் தேவையானது. The same way divine healing is essential for us to enter into the kingdom of God. ఇదే విధంగా దైవిక స్వస్థత అన్నది కూడా దేవుని రాజ్యములో మనం ప్రవేశించుటకు మనకు అవసరమై ఉన్నది. అద్భుత సుఖతర్కం దైవిక సుఖతర్కం వ్యత్యాసం ఉందో? There's a difference between miraculous healing and divine healing. అద్భుతమైనటువంటి స్వస్థతకును దైవిక స్వస్థతకును చాలా వ్యత్యాసం అన్నది ఉన్నది. ఇంతకీ మీరు వ్యాధిలను విడుదలయాకపట్టు అద్భుతంగా సెల్వీర్గల్ ఆనాల్ సెందవిర్పాడు దైవిక సుఖத்திலே నిలితిరుక வேண்டும். Today you might through miraculous interventions be healed of your sicknesses, but after that you should abide in divine healing. మీరు ఈ రోజు అద్భుతంగా స్వస్థపరచబడి మీరు వెళ్ళుదురు, మీరు ఆ తరువాత కూడా దైవిక స్వస్థతలో నిలిచి ఉండాలి. కరిబూందన నాల్కలిరుంది கடந்த 51 ஆண்டு காலமாக எந்த மருந்துக்கு அடிமைப்படாமல் எல்லா வியாதிக்கும் இயேசுவே பரிகாரியாக இருக்கிறார். My testimony is that for the past 51 years in the midst of so many sicknesses I have not given myself to medicine. Jesus himself has been my healer. నాయక సాక్ష్యం ఏంటంటే నాకు ఊహ తెలిసినది మొదలుకొని ఇంచుమించు 51 సంవత్సరాల వరకు ఎటువంటి మందులకు నేను బానిసి కాదు. దేవుడు అద్భుతమైనటువంటి వైద్యుడిగా నా జీవితంలో నాకున్నారు. యేసు యారు యారెల్లా సుఖమాగ విరుంబుగరారలో అవర్లే తేడి సుఖத்தை கொடுப்பதற்காக சென்றார். All those who wanted healing, Jesus went in search of them to heal them. ఎవరెవరు స్వస్థత కావాలని కోరుకున్నారో వారికి స్వస్థతను ఇవ్వుట కొరకు యేసు ప్రభు వారి యద్దకు వెళ్ళిరి. ఇంద 110 వేలకారనకు సువార్త కొడుకుబడియాగ అన్న అన్బుల్ల యేసు సెందారే. That Jesus also went to the towards the house of the centurion to heal that man who servant of the centurion who was healed. ఈ శతాధిపతి యొక్క దాసుని కూడా స్వస్థతను ఇవ్వడానికి యేసు ప్రభు అతన్ని వెతుక్కుంటూ వెళ్ళిరి కదా. కతనగ యేసుక్రీస్తు వరుంబోదు நமக்கு ஒரு மறுரூப சரீரம் கிடைக்க வேண்டும் என்றால் தெய்வீக சுகத்தில் உறுதியாக நிற்க வேண்டும். When the Lord Jesus Christ comes, if we need, you must have a transformed body that he has to give us, we should have abode in divine healing. ప్రభువైన యేసు క్రీస్తు వచ్చేటప్పుడు ఆయన రాకడలో మనం కొనిపోబడాలంటే మన శరీరం రూపాంతరం చెందాలంటే దైవిక స్వస్థతలో మనం నిలిచి ఉండవాలి. రక్షించబడిన జ్ఞానస్నానం పరిశుద్ధాత్మ అభిషేకం పెట్టి వేర్వాడిన జీవితే చేయరవర్గల్ కుట్టమట్టవర్లాగ కర్తరు నాళుకాగ కాత్తిరుక వేండం. Those who have been saved and taken water baptism, received the Holy Spirit and lived a life of separation should wait for the Lord's appearing. ప్రభువైన యేసుక్రీస్తు కొరకు రక్షింపబడి బాప్తిసము పొంది పరిశుద్ధాత్మ అభిషేకమును పొందుకొని ప్రత్యేక జీవితాన్ని చేసేటువంటి వారు తమ శరీరంలో నిందారహితులుగా కనబడాలి ప్రభు వచ్చేటప్పుడు కొనిపోవడానికి. 1 Thessalonians 5:23 అపోస్తల సభకి ఇది ఉరుదియాగ బోధిత్తు వందార్గల్. The apostles taught this in 1 Thessalonians 5:23 steadfastly. మొదటి తెస్సలోనికేయులు 5వ అధ్యాయం
పన్నెండవ వచనం ప్రకారంగా దీనిని గూర్చి వారు దేవుని యొక్క సంఘస్థులకు దీన్ని గూర్చి వారు బోధించిరి. నమ్ముడే శరీరమానదు మూడు నిలయల్ కాకపడ వేండం. Our body should be preserved in three states. మన యొక్క శరీరం మూడు రీతులుగా కాపాడబడాలి. ఒకటి పాపం నమ్ముకుల్ ప్రవేశించామల్ కాకపడ వేండం. One our body should be preserved holy, sin should not enter in. ఒకటి మనలో పాపం అన్నది ప్రవేశింపకుండా కాపాడబడాలి. రెండవది విశ్వాసత్తుల నమ్ముడి శరీరం కాకపడ వేండం. Secondly our body should be kept in faith. రెండోది విశ్వాసంలో మన శరీరం కాపాడబడాలి. మూడవదాక ఉలగత్తిన ఎంత సాయలుగలం ఉలగత్తిన ఎంత అలగులం ఇంద శరీరతలే ఉండుబడనాదబడి నమ్ముడి శరీరతే కాక వేండం. Thirdly we should preserve this body. We should not allow the beauty and the decorations of this world to defile our body. మూడవది లోక సంబంధమైనటువంటి ఎటువంటి అలంకరణలు మన శరీరములో రానియకుండా మనల్ని కాపాడుకోనాలి. మరరూప శరీరత్తే అడయ వేండం என்றால் இந்த సత్యத்தில் உறுதியாக நிற்க வேண்டும். So in order that this body might be transformed we must abide steadfastly in this truth. మనము రూపాంతరము పొందాలనేటువంటి కోరిక మనలో ఒకవేళ ఉంటే ఈ కార్యాలను మనం మిగుల జాగ్రత్త వహించి చూచుకోనాలి. అప్పుడుదా శరీరத்தின் మీట్పై పెట్టుకొల్వో. Only then we will receive the transformation of the body. అప్పుడు మాత్రమే శరీర విమోచనను మనము పొందుదము. మన శరీరతే కాకబడియాగ పరిశుద్ధావినాల్ పరలోకத்திலிருந்து దేవునుడే వల్లమై నమకు కొడుకబడుగరదు. The power of God from heaven is given to us through the Holy Spirit to transform our body. దేవుని యొక్క అభిషేకం మనలో పరలోకము నుండి మన శరీరమునకు పంపబడును. Let us be preserved by that power, beloved. ప్రియులారా మనం ఈ శక్తి చేత కాపాడబడుదుము. బలమై ఇప్పుడు నమ్ముడ మధ్యన క్రియ చేసి ఉండిరికరదు. The power of the Lord is working in our midst. ఈ శక్తి మన మధ్యలో ఇప్పుడును క్రియ జరిగించుచున్నది. మన శరీరతలన బలమకిడం కొడుతా ఉంగడ వ్యాధిగల్ నీకబడు. If you give room to that power in your body your sicknesses will flee. మీరుగా ఈ దేవుని శక్తికి చోటిస్తే మీలో ఈ దేవుని శక్తి క్రియ చేయును. పాపం ఉలగత్తిన సాయలు ఉంగడ విట్టు నీకబడం. All sin will be and the fashions of this world, the image of this world will be removed. పాపము లోకపు యొక్క స్వరూపము మీ నుండి తొలగించబడును. హల్లెలూయా హల్లెలూయా. బెథానియాలో లాజరు వీటిల్ లాజరు మరిత నాలుగు నాలుగు పరిపాడు యేసు సెందార్. జీసస్ వెంట్ 4 డేస్ ఆఫ్టర్ లాజరస్ డైడ్ ఇన్ బెథనీ. బెథనియాలో ఉన్నటువంటి లాజరు యొక్క ఇంటికి లాజరు చనిపోయిన తర్వాత నాలుగు రోజులైన తర్వాత యేసు ప్రభు వెళ్ళిరి. యేసు తమడి శిష్యులను తలపేసిన వేళయిల్ నమ్ముడ స్నేహితు నిద్రలేందిరికరాన్ అవని ఎలుపంబడియాగ పోవం వారుంగల్ ఎన్ని సొల్లి అలైకరా. When Jesus was speaking to his disciples he said our friend sleepeth, let us go that we may raise him out of sleep. యేసు ప్రభు తన శిష్యులతో చెప్పుచున్నారు మన స్నేహితుడు ఇప్పుడు నిద్రపోచున్నాడు అతన్ని లేపుదుము రండి అని చెప్పి తన శిష్యులతో చెప్పారు. యోహాను సువిశేషం 11వ అధ్యాయం 11వ వచనంతో నమ్మ అప్పుడు వాసికరో. You read that in John 11:11. దీనిని గుర్చి యోహాను సువార్త 11వ అధ్యాయం 11వ వచనములో చదువుతున్నాం. యేసును తన శిష్యులగలు లాజరు వైతదాన కలరెండి లేసినారగల్. Jesus and his disciples went to the sepulchre of Lazarus. యేసు ప్రభు అతని యొక్క శిష్యులు లాజరును ఉంచినటువంటి సమాధి యొద్దకు వెళ్ళిరి. మరి తడకమన్నపట్ట శరీరత్తె నోకి లాజరువే ఎలుంబు ఎందు సొన్న వేళయిల్ అవన్ అంద వెక్కపట్ట ఇడతిలిరుందు ఉయిరోడు ఎలుంబి వందా. Looking at in the direction in which the body was laid in the tomb, Jesus shouted out saying, Lazarus come forth, and the dead person came back to life and came out of his grave. చనిపోయి సమాధిలో పెట్టబడినటువంటి లాజరు యొక్క శరీరాన్ని చూచి లాజరు బయటికి రమ్మని చెప్పి ప్రభు పిలిచిరి. నమ్ముడు యేసు మరణతేయ పాదాలతేయ జయితవా. Our Jesus has overcome death and hell. మన ప్రభువైన యేసు మరణాన్ని పాతాళాన్ని జయించినవాడు. మరణమే మనకూరంగే. Oh death, where is thy sting? మరణమా నీ ముల్లెక్కడ? పాతాళమే ఉన్ జయమంగే. Oh grave, where is thy victory? పాతాళమా నీ విజయం ఎక్కడ? అతనా యేసుక్రీస్తు మూలమాగే పిదా నమకు జయతే తరిగరబడిన అలవరకు స్తోత్రం. థాంక్స్ బి టు గాడ్ ద ఫాదర్ హూ గివెత్ us the victory through our Lord Jesus Christ. ప్రభువైన యేసుక్రీస్తు మూలముగా మనకు జయం అనుగ్రహించు దేవునికి స్తోత్రం. అరిమియానవలే మనతే భయపడవేండా. సో వి డోంట్ హావ్ టు బి అఫ్రేడ్ బిలవ్డ్. ప్రియులారా మరణాన్ని చూచి భయపడబాకండి. క్రీస్తుకుల్ మరితవరలై ఎలుపంబడియాగ
ஆண்டவராக இயேசு கிறிஸ்து அகால சத்தத்துடன் வர போகிறார். We don't have to be afraid of death because the Lord Jesus Christ is coming back again to raise up those who are dead in Christ. கிறிஸ்து இயேசுநందు మృతులైనటువంటి వారిని లేపుట కొరకు కడబూర శబ్దముతో ప్రభు రానై ఉన్నాడు. అడవిలాదవరాగ నాం ఉయర్తలంబ పోగరో. And many of us who are alive are going to be many who are dead are going to rise in Christ. మనము అక్షయిలముగ మార్పు పొందబోతున్నాం. క్రీస్తుకుల్ మరితనాన పునననాన పరిశుద్ధవాంగలే చేర్చుకొనిడియాగ అవర్ వరుగరా. He is coming to gather those saints who have died in Christ. క్రీస్తు యేసునందు మృతులైనటువంటి పరిశుద్ధులను లేపుటకు ఆ ప్రభు రానై ఉన్నాడు. మరణమే ఇల్లై వారికి మరణమే లేదు. There is no death for them. మరణమే లేదు. అవర్ కళ్యాణ తో శరీరం కొడుకబడుగరదు. An incorruptible body is given to them. అక్షయమైనటువంటి శరీరం ఇవ్వబడుచున్నది. అంటే శరీరతుకులే పాపతరుకు ప్రవేశించ முடியாது. Sin cannot enter into that body. ఆ శరీరములో పాపము ప్రవేశించుటకు వీలులేదు. శరీరతుకులే ఎంద వ్యాధికిమడమిల్లై. There is no place for sickness in that body. ఆ శరీరములో వ్యాధి ప్రవేశించుటకు వీలులేదు. ఉయర్తలమేదాల ఆండవరాగే యేసుక్రీస్తువన్ అంత మగమియోన శరీరతుకొపాన శరీరం. A body that is equivalent to the glorious body of the resurrected Jesus Christ. రూపాంతరము పొందినటువంటి ప్రభువైన యేసుక్రీస్తు యొక్క శరీరమునకు సమరూపమైన శరీరం. నిత్య నిత్య కాలమాగ యేసువోడు సరిందు ఇంద శరీరத்தில் పరలోకத்தில் நாம் குடியிருப்போம். We are going to inhabit heaven forever and ever with this body that Jesus gives us. యుగా యుగములు ఈ శరీరముతో మనము ప్రభు మనకు అనుగ్రహించే వాటితో పరలోకములో ఉండబోచున్నాము. అర్మేయన సోదరనే సోదరియే నీ అదే విశ్వసిస్తాల్ இந்த வேளையிலே உனக்குள்ளே இருக்கிறதான மரண பயமானது முற்றிலும் நீக்கப்படும். Brother, sister, if you believe this word, then that fear of death that is in you will go. சகோதரா சகோதரி ఈ సమయములో నీవుగ అప్పగించుకున్నట్టైతే మరణ భయముతో ఉన్నటువంటి స్థితి ఈ సమయములోనే తొలగిపోవును. మరణ భయத்துக்கு அடிமைகளாக இருக்கிறதான தம்முடைய பிள்ளைகளை விடுவிக்கும்படி அவர் சிலுவையில் மன்னத்தின் அதிகாரியான பிசாசை அவர் முற்றிலும் அழித்து விட்டார். The Lord Jesus Christ destroyed the devil who was the author of death that he might deliver those who are in bondage to the fear of death. அப்பவாதியக மரண பயமு చేత பீடிம்பபடுதுன்னட்டுவంటి வாரினி தன மரணமு చేత வாரினி ஆயன விடுவிஞ்சி உண்டாடு. நாசரேத் வீட்டில் சென்ற இயேசு இந்த வேளையில் இதோ நம்முடைய மத்தியில் வந்திருக்கிறார். Jesus who went to the house of Lazarus is in our midst this evening. லாசருக்கு இంటికి వెళ్ళినటువంటి அதே యేసు క్రీస్తు ఈ దినం మన మధ్యలోనికి వచ్చి ఉన్నాడు. இந்த வேளையில் நீ எவர விசுவாசிப்பாயென்று சொன்னால் உனக்குள்ள இருக்கிறதான மரண பயமும் மரண துக்கமும் நீக்கப்படும். If you believe God at this time, the fear of death which is in you shall be removed. ఈ దినం నీవు ఆ ప్రభువును విశ్వసించినట్టైతే నీలో ఉన్నటువంటి మరణ భయం నీ నుండి తొలగిపోవును. యోహాను సువిశేషం 14వ అధ్యాయం 1 మొదల్ 3వ వసనంగలే నాం గమనికిర వేళయిల్. When we read from John 14 the first 3 verses. యోహాను సువార్త 14వ అధ్యాయం మొదటి వచనము నుండి 3వ వచనం వరకు చదివితే పరలోకతిని సెండ యేసు మరొడి నమ్మే సందికిమడియాక వరుగరా. Jesus who went to heaven is coming back to meet us. పరలోకానికి వెళ్ళినటువంటి యేసు మరలా మనలను చేర్చుకొనుటకు వస్తున్నాడు. ఎదర్కాగ వరుగరార్. Why is he coming? ఎందుకొరకు ఆయన వస్తున్నారు? அவர் நமக்காக ஆயத்தம் பண்ணிக்கொண்டிருக்கிறதான் இடத்தில் நம்மை சேர்த்து கொள்ளும்படியாக. To receive us into that place that he is preparing for us. ఆయన సిద్ధపరుస్తున్నటువంటి స్థలములో మనమును ఉండులాగా మనల్ని కొనిపోవుటకు ఆయన వచ్చుచున్నాడు. పితావిన వీడాగ దేవుండి రాజ్యத்தில் అనేక వాసస్థలங்கள் ఉండు. There are many mansions in the house of God the Father. తండ్రి ఇల్లైనటువంటి ఆ పరలోకంలో అనేక నివాస స్థలములు కలవు. అదర్కు పుది భూమి పుది వానమండలం వెలిపడతల 21వ అధ్యాయం వాసికిర వేళయిల్ నాకు అర్ని కొలలం. And we read of these places as new earth and new heaven as we read Revelation chapter 21. ప్రకటన గ్రంథం 21వ అధ్యాయమందు దానికి నూతన ఆకాశమని నూతన భూమి అని వాటికి పేర్లు ఉన్నాయి. ఆనాల్ రెండవ వసనத்தில் వాసికిర వేళయిల్ పుది ఎరుసలేమాగి ஒரு పరిశుద்ధ நகரத்தை குறித்து அங்கே பேசியிருப்பதை காண்கிறோம். But in the second verse we read of another place, a holy city called New Jerusalem. కానీ రెండో వాక్యమందు మనం చదివినట్టయితే
ఆ పరిశుద్ధ పట్టణం అనబడినటువంటి నూతన యెరూషలేమును గురించి చెప్పబడుతున్నది. అదివే ఆండవరాకే యేసుక్రీస్తు పితామహకి దేవుని వాసం పనగరదానే ఇడం. దట్స్ ద ప్లేస్ వేర్ ద లార్డ్ జీసస్ క్రైస్ట్ అండ్ హిస్ ఫాదర్ గాడ్ ద ఫాదర్ డ్వెల్. ప్రభువైన యేసుక్రీస్తు తండ్రి అయినటువంటి దేవుడు నివసించేటువంటి స్థలాలు. అదర్కులే ఒక సియోన్ మలయే కవనికరో. అండ్ విదిన్ దట్ దేర్ ఇస్ అ మౌంటెన్ కాల్డ్ జయన్. అందులో ఒక పర్వతం సియోను పర్వతం మనం చూస్తున్నాం. 144,000 పేర్గల్ ఆట్టుకుట్టియానవరోడు పితామహకి దేవునోడు నిర్పదాగ యోవాన్ తన స్వప్నతలే తన దర్శనతలే కన్నా. ఇన్ ద విజన్ జాన్ సీస్ 144,000 పీపుల్ స్టాండింగ్ విత్ జీసస్ అండ్ విత్ ద ఫాదర్ ఆన్ దట్ మౌంటెన్. యోహాన్ అపొస్తలుడు తన దర్శనములో అతడు చూచేటప్పుడు 144,000 మంది అతడు నిలబడినట్లు తన దర్శనములో చూచాను. నా మరణరేఖన సత్యతిన్ ప్రహారం కర్తర్కు సేవ చేయు ఉన్మయాన ప్రతిష్ఠికపడదాన ఊళియర్ల ఎంబదే నా మరివోం. We understand that they are the consecrated servants of God who live according to the truth revealed to them. Manamu erigina satyamu prakaramuga aa 144,000 mandi devuniki seva chesetvanti devuni yokka daasulu ange kattar tumbe singhasanathai vaitu anda nithyathil irukkiradana mulu rajyangalaiyum aalugai seivar. And there the Lord establishes his throne and begins his dominion in eternity. Aa chota devudu tana simhasananni sthapinchi తన ఏలుబడిని పరిపాలనను ఆరంభించును. జయం కొలుగురమునకు అంత సింహాసనతల్ ప్రవేశికలం. And those who overcome can sit on that throne. జయించువాడు తండ్రి యొక్క సింహాసనములో కూర్చుండవచ్చు. వ్యాధి ఇల్లాత శాపం ఇల్లాత మరణం ఇల్లాత పసియం తాగం ఇల్లాత అంత దేవునుడి రాజ్యత్తుకులే ప్రవేశించుమడియాగవే ఆండవరాగ యేసు నామముతిల్ పేసికొండిరికరా. The Lord Jesus Christ is speaking to us so that we might eventually reach that kingdom and that dominion where there is no death, where there is no sickness, where there is no hunger or thirst. వ్యాధి అయినను మరణం అయినను రోగం అయినను రోగం అయినను లేని స్థలాన్ని గుర్చి దేవుడు ఈ సమయములో మాట్లాడుచు ఉన్నాడు. నేను మీరు అంత ఇడతిల్ ఇరుక వేండుమని ఎన్ని ఇంద వేళయిലും അവർ നമ്മുടെ മധ്യയിൽ ക്രിയ ചെയ്തു കൊണ്ടേയിരിക്കുന്നു. Wanting us to be in that place where he is, the Lord is working these days in our midst. నేనును మీరును ఆ చోట ఉండాలని ఆ ప్రభు మనతో ఈ దినం మాట్లాడుచు ఉన్నాడు. సహోదరనే సహోదరియే ఆ రాజ్యത്തിൽ ప్రవేశిపదర్కాగ నీ ఆయత్తపట్టాల్ భాగ్యములవనాయిరుపాయ్. Blessed are you, O brother or sister, if you get ready to go to that kingdom. సహోదరుడా సహోదరి నీవు ఆ రాజ్యానికి వెళ్ళడానికి సిద్ధపడితే నీవు ధన్యుడవు. హల్లెలూయా హల్లెలూయా. మరబడియం కపర్నకూమిలുള്ളదాన 110వదిన వీటికొళ్ళి నా వరువోం. లెట్స్ కమ్ బ్యాక్ ఇంటు ద హౌస్ ఆఫ్ ద సెంచూరియన్. మనం మరల ఆ కపర్నహోములో ఉన్నటువంటి శతాధిపతి యొక్క ఇంటికి వచ్చేదము. యేసు వరిగారారెండు అవన్ కేలిపట పోదు ఉడనే మత్తు సేవర్గలు అనిపి అయ్యో అవరింగ వరవేండాం அவர் என்னுடைய வீட்டுக்குள்ள பிரவேசிப்பதற்கு நான் பாத்திரனல்ல அவரே சென்று சந்திப்பதற்கு நான் பாத்திரனல்ல என்று சொல்ல சொன்னார். When he heard that Jesus was coming to his house, he immediately sent other servants and says, stop him because I am not worthy that he should come to my house. వెంటనే ఆయనక దాసులు వచ్చి ప్రభు నీ ఇంటికి వస్తున్నాడు అని చెప్పి వార్త అందించిన వెంటనే ఆ శతాధిపతి చెప్తున్నాడు ఆయన నా ఇంటికి వచ్చుటకు నేను పాత్రుడను కాను అని చెప్పి చెప్పెను. నాన్ అధికారం ఉన్నవరువెన్ I am a man of authority. నేను ఒక అధికారం గల వాడనే. ఎన్నడి సేవర్గల్ ఒరువనే వా ఎందు సోనల్ వరుగరాన్ పో ఎందు సోనల్ పోగరాన్. If I tell a man under me to come, he comes, and I tell him to go, he goes. నా దాసులలో నా పనివారిలో ఒకని రమ్మంటే వచ్చును, ఒకని పొమ్మంటే వెళ్ళును. 100 వేర్కి అధికారియై ఇరుకరె ஒரு மனிதனாக என்னுடைய வார்த்தைக்கு வல்லமையும் அதிகாரமும் இருக்கிறது. I am a man who has 100 men below me and my words have power and authority over them. 100 మందికి అధికారిగా ఉన్నటువంటి శతాధిపతి అయినటువంటి నాకు అధికారం అనేది ఉన్నది. అప్పుడు ఎందాల్ యేసు ఎవ్వలవో అధికారం వల్లమే ఉన్నవా. That be so, then how much more authority and power Jesus will have. కాని అలాగైతే యేసుక్రీస్తు ఇంకా ఎంత అధికారం శక్తి గలవాడై ఉండును. ఆదలాల్ అవర్ ఒరు వార్త మట్టం సొన్నాల్ పోదుం ఎన్నడ వేలకారన్ స్వస్థమావా. So he doesn't have to come all the way here. He just has to utter one word from where he is and my servant will be healed. అందువలన ఆయన ఒక మాట సెలవిస్తే చాలును నా దాసుడు స్వస్థపరచబడును. ఇది వార్త ఇక్కడ యేసు ఆశ్చర్యపడ్డారు.
அவனுக்கு எவ்வளவு விசுவாசம் இருக்கிறதே. Jesus marveled at the faith of this man. Look at his faith. ஈ மாட வின்னட்டுண்டி இயேசு பிரபு ஆச்சரிய போய் இத்தனைக்கு இந்த விசுவாசம் உள்ளதன் செப்பி ஆச்சரிய போயினோ. இந்த 110 இயேசுவின் வார்த்தையின் அதிகாரத்தையும் வல்லமையும் நன்றாக விளங்கிக் கொண்டான். The centurion therefore was able to understand the power and the authority in the words of Jesus. ஈ சதாதிபதி இயேசு பிரபுவுக்குன்னட்டுண்டி சக்தி ఆయనలో ఉన్నటువంటి ఆ గొప్ప దానిని అతడు గుర్తెరగగలిగిన వేదతే వాసిక్రమనగా ఇందబడినాల్ దేవునగే కర్తర్ అధికారం వలమేయులవర్ అన్నదై అవన్ అరిందిరందా. Because he was learned in the scriptures, he had this knowledge that the Lord God was exceeding powerful. అతడు దేవుని యొక్క ధర్మశాస్త్రాన్ని చదువుతూ ఉండినందువలన దేవుడికి ఉన్నటువంటి శక్తి దేవునికి ఉన్న బలమును అతడు గుర్తెరిగి ఉండెను. దేవుని వార్తలే ఇక్కడదాన విశేషం అన్న. What's so special about the word of God? దేవుని వాక్యంలో ఉన్నటువంటి విశేషత ఏంటి? 2 పేతురు 3వ అధ్యాయం 5 7 వసనములలే నా వాసితాల్. When we read verses 5 and 7 of 2 Peter chapter 3. 2వ పేతురు 3వ అధ్యాయం 5వ వాక్యమునందును 7వ వాక్యమందు మనం చదివినప్పుడు నామ ఇందై కాణకరదాన వానవుం అదిల్ ఉల్లవేగలుం பூமியும் அதில் உள்ளவைகள் எல்லாம் ஆண்டவருடைய வார்த்தையினாலேயே சிருஷ்டிக்கப்பட்டது என்று வாசிக்கிறோம். The heavens and the earth and all that in them are have been created by the word of God. We read there. మనం ఈ రోజు చూస్తున్నటువంటి ఆకాశము భూమి ఇవన్నీ ఆయన తన నోటి మాట చేత కలుగు చేసి ఉన్నాడు. ఆంటవరుడి వార్తే సృష్టికిరదు ఎంటు అవన్ అరిందు కొన్నా. From this we understand that the word of God has a creative power. దేవుని యొక్క మాట సృజించగలదని చెప్పి అతడు గుర్తెరిగి ఉండెను. సృష్టికిరవరకు వరకు అదే అడిపదర్కు అధికారం ఉండు. Which means as a corollary that he who creates has the power to destroy as well. సృజించినటువంటి వానికి వాటిని నాశనం చేయుట కూడా అధికారము కలదు. అప్పుడే నోవావిన్ కాలத்தில் భూమి అழிவு நடந்தது. And it is in this manner that the world was destroyed in the days of Noah. ఆ ప్రకారమే నోవాహు దినములలో కూడా భూమి నాశనము చేయబడినది. అదే వార్తయన్పడియే ఇందకి నాం కాణకరదాన వానవుం భూమియుం அக்கினிக்கு இரையாக வைக்கப்பட்டிருக்கிறது என்று பேதுரு சொல்கிறார். And Peter continues to say that the same heaven and earth which we see now, which exists now, is reserved for fire by the same word. அதே விதமுகா ஈ தினமுலலோ கூட அக்னி சேத கால்ச்சபடடானிக்கு ஈ லோகம் ஈ ரோஜு உஞ்சபடி உன்னதன் சிப்பி తరువాత వచనములో పౌలు గారు అంటున్నారు. தேவ பயபக்தி இல்லாத ஜனங்கள் న్యాయத்திற்குப்படும் காலம் வரைக்கும் தான் இந்த பூமி காக்கப்படும். அதுக்கப்புறம் இது காக்கப்படுவதில்லை. இது தேவனுடைய வார்த்தையின்படி அழிக்கப்படும். Only the devout people and just people of this world, as long as they are there, this world will be preserved, and after that, according by the word of God, this world will be destroyed. నీతి కలిగినటువంటి దేవుని జనులు ఈ భూమి మీద ఉన్నంత వరకు ఈ భూమి కాపాడబడుచు ఉండును, కానీ ఆ తరువాత ఈ భూమి నిత్య నాశనమునకు లోనగును. అరిమయాన సహోదరి సహోదరియే, ఉన్నే సృష్టికవు உன்னை அழிக்கவும் அவருக்கு அதிகாரம் உண்டு. Dear brother, dear sister, the Lord has the authority to make you and to destroy you. சகோதரடா சகோதரி, నిన్ను కలుగు చేయుటకును నిన్ను నాశనము చేయుటకును ఆ ప్రభువుకు అధికారము కలదు. ఉన్నలు సృష్టికపడం క్రియ నడక வேண்டுமென்றால் அவருடைய அதிகாரத்தையும் வல்லமையும் நீ விசுவாசிக்க வேண்டும். If you want his creative power to work in you, you have to believe his power and authority. ఆయన చేత కలుగు చేయబడినటువంటి క్రియలు నీలో జరగాలంటే ఆయన శక్తిని ఆయన బలాన్ని నీవు విశ్వసించాలి. ఉపాగమం 8వ అధ్యాయం 3వ వచనத்தில் வாசிக்கும்போது, when you read Deuteronomy chapter 8 and verse 3, ద్వితీయోపదేశ కాండం 8వ అధ్యాయం 3వ వాక్యం చదివినప్పుడు, ఆండవడే మాయిలిని వరపడగ వార్తయిల్ பிழைப்புண்டு என்று வாசிக்கிறோம். We see that there is life or sustenance in the word of God that proceeds out of his mouth. దేవుని నోటి నుండి వచ్చేటువంటి ప్రతి మాట వలన బ్రతకగలము. లూకా 4వ అధ్యాయం 22వ వచనத்தில் வாசிக்கும்போது, when we read from Luke 4:22, లూకా సువార్త 4వ అధ్యాయం 22వ వచనములో, యేసువின் வாயிலிருந்து புறப்பட்டதான வார்த்தைகள் கிருபையின் நிறைந்ததான வார்த்தைகளாக இருந்தது. The words that came out of the mouth of Jesus Christ were full of grace. We read, యేసు ప్రభు నోటిలో నుండి బయలుదేరే ప్రతి మాట దయగల మాటగా ఉండెను. యోహాను సువిశేషం 6వ అధ్యాయం 68వ వచనத்தில் வாசிக்கும்போது, when we read from John 6:68,
యోహాను సువార్త 6:58 వచనమునందు యేసు పేసినదాన వార్తగలిల్ నిత్య జీవనే ఇరుందదెండి వాసికరో. There is eternal life in the words that Jesus spoke. యేసుక్రీస్తు మాట్లాడినటువంటి మాటలో నిత్య జీవం ఉండినది. అరిమియానవరలే ఆండవరాగ యేసుక్రీస్తుని ఆయిరున ప్రపట్టదాన వార్తగలి మనుషనుకు నిత్య జీవనే ఉండాకరదు. So in the words of Jesus that proceed out of his mouth, there is power to create eternal life in a man. యేసు క్రీస్తు మాటలు జీవమనది బయలుదేరినట్లు మనం గమనించగలము. అంత వార్తగలినால் అనేకులు పిలైతార్గల్. By that word many came to life. ఆ మాట వలన అనేకులు జీవింప చేయబడిరి. కృపగల వార్తదినால் ఆర్గల ఆర్దరడైందార్గల్. By his words of grace they were comforted. కృపగల మాటల ద్వారా ఆదరణను పొందిరి. హృదయத்தின் வேதனைகள் கவலைகள் துக்கங்கள் எல்லாம் நீக்கப்பட்டது. The pain and the anguish and the worries of their heart were removed. హృదయములో ఉన్నటువంటి వేదన అంగలార్పు నిట్టూరు పన్నియు తొలగిపోయినవి. அந்த வார்த்தைகளுமாக நம்முடைய கர்த்தராக இயேசு கிறிஸ்து இந்த வேளையில் நம்முடைய மத்தியில் விலாவிக்கொண்டிருக்கிறார். That the Lord Jesus Christ is moving in our midst with those words. ఈ మాటలను పలికేటువంటి దేవుడు మన మధ్యలో ఇప్పుడు సంచరించుచున్నాడు. ஒரு பாபியான ஸ்திரியே பார்த்து உன்னுடைய பாவங்கள் மன்னிக்கப்பட்டது, இனிமேல் நீ பாவம் செய்யாதே என்று சொன்ன வார்த்தையில் அவள் விடுவிக்கப்பட்டாள். The Lord Jesus Christ looked at a sinner woman and said, "Thy sins be forgiven thee." And as he uttered those words, by those words that woman was delivered. பாபாத்மராலக பட்டபடினటువంటి ஸ்ரீ சூச்சி நீ பாபములు క్షమింపబడినవని చెప్పిన వెంటనే ఆమె ఆదరణ పొందినది. ஒரு குஷ்ட ரோகி வந்து ஆண்டவரே உமக்கு சித்தமானால் என்னை சுத்தமாக்கும் என்று சொன்ன வேளையில், ஆம் எனக்கு சித்தம் உண்டு நீ சுத்தமாக என்று சொன்ன வேளையில் குஷ்டரோகம் நீக்கப்பட்டது. A leper once came to Jesus and said, "Lord, if thou wilt, thou canst make me whole." Jesus said, "I will, be thou clean." And by that word he was delivered. ఒక కుష్టరోగి యేసు ప్రభు దగ్గరకు వచ్చి నీకు ఇష్టమైతే నన్ను శుద్ధునిగా చేయమని ప్రభువును కోరినప్పుడు, అవును నాకు ఇష్టమే, నీవు శుద్ధుడు కమ్మని మాట పలికిన వెంటనే ఆ వ్యక్తి కుష్ఠరోగం అతన్ని వదిలిపోయినది. 38 వర్ష కాలం వ్యాధిపట్టమనాగ ఉన్న ఒకరుని యేసు సంధితార్. The Lord Jesus Christ met a man who was sick for 38 years. 38 సంవత్సరాల నుండి దీర్ఘకాలం వ్యాధి పడిన వ్యక్తిని యేసు ప్రభు దర్శించెను. ఆండవరే నాకు ఉదయం చేయ యారు ఇల్లే అంటే సన్నా. Lord, there's no one to help me, he cried out. ప్రభువా నాకు సహాయం చేయటకు ఎవ్వరును నాకు లేరు అని చెప్పాను. ఆండవరే నాకు ఉదయం చేయదరికి యారుమ ఇల్లై. Lord, there's no one to help me. ప్రభువా నాకు సహాయం చేయటకు నాకు ఎవ్వరును లేరు. 38 వర్ష కాలమగ నేను వ్యాధి పట్టిరికరే. I am sick for 38 long years. 38 సంవత్సరాలు దీర్ఘకాలం వ్యాధి పడి ఉన్నాను. యేసుని పార్త ఎన్న సున్నార్. What did Jesus say looking at him? ఆ వ్యక్తిని చూచి యేసు ప్రభు ఏమన్నారు? ఉన్ పడికేడుతు నడ ఎన్న సున్నార్. Take up thy bed and walk, Jesus said. నీ పరుపెత్తుకొని నడువమని ఆ వ్యక్తితో చెప్పెను. அந்த வார்த்தை கேட்ட மாத்திரத்திலே அவன் வியாதி நீக்கப்பட்டது. எழும்பி நடந்து சென்றான். The moment he heard those words, his sickness was gone and he rose up and walked. ఆ మాటను విన్న తక్షణమే అతడు తన పరుపెత్తుకొని విశ్వాసముతో నడిచి వెళ్ళెను. ஒரு வாலிபனுடைய శరీரத்தை ஒரு புட்டிலே வைத்து ஜனங்கள் அடக்கம் செய்து கொண்டு சென்று கொண்டிருந்தார்கள். Once a young man's body was put into a coffin and he was being led in procession. Oka yavanasuni yokka shariranni samaachitiku mooskonu velichu undiri. Padaye thottar valivane elundiru endra sonna velayil avan uyirullavanaga elundaan. Jesus looked at that body and said, "Arise," and that man boy came back to life. Aa shavanni mooskonu veluchuna samayamlo yavanasuda lemmani cheppagane ఆ యవనసుడు లేచెను. లాజరువే నీ ఎలుంబు అని సన్న వేళయిల్ అవన్ ఎలుంబినా. జీసస్ సెడ్ లాజరస్ అరైజ్ అండ్ హి రోజ్ అప్. లాజరు లెమ్మన్నగానే ఆ వ్యక్తి లేచెను. అర్మియాన సోదరనే సోదరియే. బిలవెడ్ బ్రదర్ అండ్ సిస్టర్. ప్రియమైన సోదరుడా సోదరి. ఇన నూటికదవది ఎన్న సొల్లుగరా. వాట్ డస్ ది సెంచురియన్ సే? ఈ శతాధిపతి ఏం చెప్పుచున్నాడు? నీరు ఒరు వార్త మట్టం సొల్లం. లార్డ్ సే జస్ట్ వన్ వర్డ్. నీవు మాట మాత్రం సెలవిమ్ము. అప్పుడు ఎన్ వేలకారు సుస్థమావా. దే మై సర్వెంట్ విల్ బి హీల్డ్. అప్పుడు నా దాసుడు
స్వస్థపరచబడును. మెయ్యాగవే అవన విశ్వాసం అవనకు ఆశీర్వాదమాగ నెరవేర్చబడ్డది. His faith became a blessing to him. నిశ్చయముగానే అతని విశ్వాసము అతనికి ఆశీర్వాదాన్ని చేకూర్చినది. ఇంత సత్యం యేసుండే కాదుగల కేటదాన మాత్రతలే అంత వేలకారన్ స్వస్థమానా. The moment this Jesus heard those words, the servant was healed. ఈ మాట యేసు ప్రభు చెవుల్లో వినబడుచుండగానే ఆ దాసుడు స్వస్థపరచబడెను. అంత యేసు నమ్ముడ మధ్యల ఎళ్ళిందరలి ఇరికరా. That Jesus has risen in our midst. ఆ యేసు మన మధ్యలో వచ్చి ఉన్నాడు. మీరు స్వస్థమడయబడియాగ వాంచితు ఉంగడ వీటిలిருந்து புறப்பட்டதான நேரம் முதற்கொண்டு ఉంగడ இதயத்தின் வாஞ்சையே அவர் அறிந்திருக்கிறார். From the time you have come out of your house to this place, the Lord has seen the desire of your heart. నీవు నీ ఇంటిలో నుండి ఈ చోటికి బయలుదేరిన క్షణం నుండి ఇప్పటి వరకు నీలో ఉన్న వాంఛను ప్రభు చూచుచున్నాడు. మీరు స్వస్థమడయబడికి இரவும் பகலும் దేవుని జనங்கள் ஜெபித்த ஜெபத்தையும் ஆண்டவராக இயேசு கிறிஸ்து கேட்டிருக்கிறார். The Lord Jesus Christ has listened to all your prayers that you have been making day and night. నిమిరు రాత్రం బగళ్ళు దేవుని దగ్గర స్వస్థత కావాలని ప్రార్థించినటువంటి ప్రార్థనను ప్రభు ఆలకించి ఉన్నాడు. అదనాల్ నీ శత్రుడే సందేహపడాదే, యేసును విడిపించుమడియాగవే இந்த இடத்தில் விளாவிக்கொண்டே இருக்கிறார். So have no doubt whatsoever, the Lord Jesus Christ is walking in our midst just to heal you. నీవు ఎంత మాత్రం సందేహించవద్దు, నిన్ను బాగు చేయుటకు యేసు ప్రభు ఈ చోట సంచరించుచున్నాడు. ఆయన వార్తకి బలమై ఉండో. Is there power in his word? ఆయన మాటకు శక్తి ఉన్నది. ఆయన వార్తకి అధికారం ఉండో. There is power, authority in his word. ఆయన మాటకు అధికారము కలదు. వార్తే సున్నాల్ అప్పుడే ఆగం. When he says something, it will take place as he says it. ఆయన మాట సెలవీగానే ఆ ప్రకారమగును. అవర్ ఏదాగలు తమ్మిల్ సేదాల్ అది మనుషనాలే మాత్రమడియాదు. If he does something, no human being can alter it. ఆయన ఏదైనా చేయ దలంచినట్టైతే చేస్తే ఎవరు కూడా దాన్ని ఏమీ చేయనేరు. యేసువిన్ వల్లమే అధికారము ఉన్నదాన వార్తగిల్ and the 110 viswasitha. The centurion believed that word that had power and authority in it. Yesu prabhu yokka mataku shaktiki adhikaraniki shatadhipati alane viswasinchenu. Tanandi velakarunu kaga mandaradana mandadugalai yesu ketirangana. Jesus condescended to help the man because he heard the supplication made for his servant. Tana dasuni koraku devuni daggara gojarinatvanti karyanni యేసు ప్రభు వినిను. ఉంగలే ఎత్తన పేర్ అంత వార్తగలే విశ్వాసిక్రీర్గల్. How many of you believe this word? మీలో ఎంత మంది ఈ మాటను విశ్వసిస్తున్నారు? ఎత్తన పేర్ యేసుని అధికారతను వల్లమేలు విశ్వాసిక్రీర్గల్. How many of you have faith in the power and authority of Jesus? యేసు ప్రభు యొక్క మాటకు అధికారము శక్తి కలదని ఎంత మంది నమ్ముచున్నారు? వ్యాధి పట్టవరలే కన్నులే మూడుంగల్. Those who have this faith, put up, close your eyes. వ్యాధి గ్రస్తులారా, మీరు మీ కళ్ళు మూయండి. వ్యాధి పట్టవరలే కొండ వందవరలే, మీరు మీ కన్నులే మూడుంగల్. Those of you who are sick, close your eyes. Those who have brought those who are sick, close your eyes. వ్యాధి గ్రస్తులను ఈ చోటికి తీసుకుని వచ్చిన వారలారా, మీరును కళ్ళు మూయండి. వ్యాధిస్తులకు విడుదల కలగడమన్న ఆశయోడు జవిత్తవరలే, మీరు మీ కన్నులే మూడుంగల్. Those who are praying in the days past, wanting the sick to be healed, you also close your eyes. వ్యాధి గ్రస్తులు స్వస్థపరచబడాలని ప్రార్థన చేసిన వారలారా, మీరును కళ్ళు మూయండి. అంత 110 వేండికొండదాన అంత జపతై నాం ఇంత వేళయిలే చేయో. We are going to make the same prayer that the centurion made. ఆ శతాధిపతి ప్రార్థించినటువంటి ఆ ప్రార్థనను మనమును ఇప్పుడు చేయదుము. ఎల్లోరు వాయులు తిరందు ఆండవరే, నీరు ఒరు వార్త మట్టు సొల్లం నాన్ స్వస్థమావే. Let's all open our mouths and say this, Lord, speak only one word and I will be healed. మీరు కళ్ళు మూసుకొని ప్రభుతో చెప్పండి, ప్రభువా ఒక మాట మాత్రం సెలవిమ్ము, అప్పుడు స్వస్థపరచబడుదును. అంగుమంగం బారాదీరుగల్. Don't look here and there. Akkada ikkada chudavaddu. Adarshyamanagi devan nammude samibathile nirkara. The Lord Jesus Christ is standing by our side to do a miracle. Adrushya roopanga unnatvanti prabhu mana madhyalo
సంచరించుచున్నాడు. కూపుడుంగల్ యేసువేని కూపుడుంగల్. కాల్ అవుట్ టు జీసస్. పిలవండి ప్రభువా. యేసువేని కూపుడుంగల్. సే జీసస్. యేసయ్యని పిలవండి. ఒక వార్త మాత్రం చెల్లు. జీసస్ టెల్ జస్ట్ వన్ వర్డ్. ఒక మాట మాత్రమే సెలవిమ్ము. నాన్ స్వస్థమావే. ఐ విల్ బి హీల్డ్. నేను స్వస్థపరచబడుదును. ఐ విశ్వాసిక్రే. ఐ బిలీవ్ లార్డ్. నేను విశ్వసించుచున్నాను. నీ వార్తకి వలమి అధికారం ఉండు. ఐ బిలీవ్ దేర్ ఇస్ పవర్ అండ్ అథారిటీ ఇన్ యువర్ వర్డ్. నీ మాటకు శక్తి అధికారము కలదు. నన్ను విశ్వసిక్రే. ఐ బిలీవ్ దిస్. నేను నిన్ను విశ్వసించుచున్నాను. జీసస్. యేసయ్యా. వార్త మాత్రం బేసు. స్పీక్ ఓన్లీ వన్ వర్డ్. ఒక మాట మాత్రం సెలవివ్వండి. చెల్లికొండేరుంగల్. కీప్ ఆన్ కీప్ ఆన్ సేయింగ్ దిస్. మీరు చెప్పుచూ ఉండండి, చెప్పుచూ ఉండండి. కర్తరుల అద్భుతమైన సృష్టి చేసి ఉండిరికరా. ది లార్డ్ ఇస్ డూయింగ్ ఎ క్రియేటివ్ వర్క్ ఇన్ అవర్ మిడ్స్. అద్భుతమైనటువంటి సృష్టి యొక్క కార్యాన్ని ప్రభు నీలో చేయిస్తున్నాడు. తందుకొండేరుకరా. హి ఇస్ గివింగ్ యు ఎ సస్టెనెన్స్ ఇన్ లైఫ్. నీలో జీవం అనేటువంటి దానిని ప్రభు కలుగు చేయిస్తున్నాడు. నిత్య జీవనే తందుకొండేరుకరా. నిత్య జీవాన్ని నీకు ప్రసాదించుచున్నాడు. యేసువే ఒక వార్త మాత్రమే తెలుసు. వన్ వర్డ్ లార్డ్ జీసస్. యేసు ప్రభువా, మాట మాత్రం సెలవిమ్ము. యేసువే ఒక వార్త చెల్లు. జస్ట్ వన్ వర్డ్ లార్డ్ జీసస్. యేసయ్యా, ఒక మాట మాత్రం సెలవివ్వండి. కీప్ ఆన్ ఆస్కింగ్ హిమ్. అడుగుచునే ఉండండి. జీసస్ ఇస్ విజిటింగ్ యు. యేసు ప్రభువు మిమ్మల్ని దర్శించుచున్నాడు. వసనంగా ఆశీర్వదించు.